గాజువాక వుడా కాలనీ మామిడి తోటలో కొలువైయున్న శ్రీ ప్రసన్న వెంకటేశ్వర స్వామి 21వ వార్షికోత్సవ వేడుకగా ఈరోజు అనగా 27వ తారీఖు స్వామివారికి చక్కెర స్నానం, అలాగే అన్న సమారాధన కార్యక్రమం మరియు స్వామివారికి కళ్యాణం నిర్వహించారు. ఈ యొక్క కార్యక్రమానికి పెద్దలు, పిల్లలు, భక్తులు అందరూ హాజరై ఘనంగా జయప్రదం చేశారు. బయటకు వచ్చేయండి. सत्यनारायण नामधेयस्य मार्कण्डेय गोत्रोद्भवस्य वेंकटरमण नामधेयस्य मार्कण्डेय गोत्रोद्भवस्य वेंकटरमण मूर्ति नामधेयस्य एतेषां सुकुटुम्बानाम् अस्ते जवान् नागल गोत्रोद्भवस्य वेंकटराम नामधेयस्य अस्ते जवान् मार्कण्डेय गोत्रोद्भवस्य वेंकटेश्वर नामधेयस्य एतेषां सुकुटुम्बानां सकल गोत्रोद्भवस्य सत्यनारायण नामधेयस्य नमो भगवते वेंकटेशाय श्रीयकांतानदयेर्दिन श्रीवेंकटनिवासाय श्रीनिवासाय मंगलम पातगाजुवाक उडा कालनी मामिడి తోటలో వెంచేసి ఉన్న
శ్రీ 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 ప్రసన్న వెంకటేశ్వర స్వామి వారి దేవాలయంలో బ్రహ్మోత్సవ కార్యక్రమాలు మనం జరుపుకుంటూ ఉన్నాం. ఈ బ్రహ్మోత్సవాలలో ఈ రోజున అనగా 27వ తారీఖు ఉదయకాలంలో స్వామివారికి 5:30 గంటలకు సుప్రభాత సేవ ఆరాధనా కార్యక్రమాలు పూర్తయిన తర్వాత 10 గంటలకు మహాపూర్ణాహుతి చక్ర స్నాన కార్యక్రమాలు పూర్తి అయ్యి 12 గంటలకి అన్న సమారాధన కార్యక్రమం జరుగుతుంది. కావునక 50 మంది భక్తులు కూడా వేయించేసి సంవత్సరంలో జరిగేటువంటి ఈ యొక్క వేడుకలో బ్రహ్మోత్సవాల్లో పాల్గొని ఇటువంటి అన్న సమారాధన కార్యక్రమంలో స్వామివారి యొక్క మహాప్రసాదాన్ని ఒక సంవత్సరానికి ఒక రోజైనా సరే మహాప్రసాదాన్ని స్వీకరించి తరించవలసిందిగా మనవి చేస్తూ ఉన్నాం. ఈ 21వ సంవత్సర కార్యక్రమాలు ఈ దేవాలయాన్ని ఇక్కడ నిర్మించుకుని ఈ సంవత్సరానికి 21వ సంవత్సరం కావస్తోంది. కనుక ఈ సందర్భంగా స్వామివారికి వివిధమైనటువంటి వాహనాలు వేరు ఒక్కొక్క వాహనం ఒక్కొక్క దాతలు కైంకర్యంతో ఈ యొక్క బ్రహ్మోత్సవ కార్యక్రమాలు జరుగుతూ ఉన్నాయి. అలాగే ఉడా కాలనీ మామిడి తోటలో వేయించేస్తున్న వెంకటేశ్వర స్వామి భక్తులకు కొంగు బంగారమై అందరికీ కూడా వరములిస్తూ ఉంటాడు. పిలిచే ఉదాహరణ పలికేటువంటి దైవము కనుకే ఈయన స్వామికి ప్రసన్న వెంకటేశ్వరుడు అని చెప్పి పేరు వచ్చి వచ్చింది. కనుక భక్తులు మా కమిటీ వారు సహకారంతో ఈ యొక్క బ్రహ్మోత్సవ కార్యక్రమాలు దేదీప్యమానంగా జరుగుతూ ఉన్నాయి. ఈ ఉత్సవాల్లో అందరూ కూడా వచ్చి స్వామిని సేవించి తరించవలసిందిగా మనవి చేస్తూ ఉన్నాం. జై గోవింద.